What's in a ring road, Rangi? You're going to matter, huh? Chipper. Nee, never to matlana. No monosanta nuvi baya. Na peda from palaka. Na silaklur per salaka. Ilanti mortal chepe. Kantalo yelku durnetu. Bontalo durta tapa. Yena dena ringu chenchawa. Ringente na ring road, Rangi. Nee, willanta bangar and turku chista. Niko santa bangar and techan chusko. Anta niki, tisko. Nizangana baya. Muku Porto soap will tap in the banger of Pusola Godu, and get called by Ligami, Rala Ganapatrai. Mukasa Serikuturu. The name of Tara Old Gold Pure Gold. Ore Ninika Batakan Madra, Nathan Arkutava. We know. Belt pit conni. Nen already belt esko na nintlo. Kavalanti chodne? Pant belt kaadu. Seat belt pit conni. Oh, seat belt. Oh God. Idigo. Nimmalle. Enti. Enti. Anta interest ga chadutunnao. Chadavadam kaadu. Aadavari maatla kardale verle cinema chustunna. Cinema tarvata. Mundu naaku ee chira ela undo cheppu. Kala mandir chira kattukunna amayila andanga unnao. Yellow sari, yellow blouse, okay. Local is going to black petticoat and match outlet. Ah, local ever tell us something. Hey, you know, local and black color petticoat vest could not any Nicholas also. Poka petticoat and tea. Nee won't me the put too much of the Sancha Pagano. Nee Yalambuza me the put too much. Nee could it order me the put too much. Not in Yalamapa put too much. Not in Kinda put too much. Stop! Ah, go! Nee, Vanaka put too much for Chapagano. Indy. Are it? Hey, Alejurgo. You chop like the Mayundi. Oh no. You tama can the Kurtinala to Kutuna, Yalaka Leona Pertunava. Daddy, you can see better. Laga Minan and Judu. Pike decent can pitchna, local bumble dry rescue, peach me time Kunival and Thunder. That's our battle, Patija outlet. Kuchil Bauleva, Sarah, Epe, Potom, the Chester, break our and tell Akudurkunde. No. Amma, Vajayanti! Vajayanti! Vajayanti, unda andi? Ledandi. Night duty and put inka raledu. Meerenti ila vacharu? Maa Aishu inka intiki raledu. Sellaku chesthe switched off anostundi. Maa Maradi, maa varu. Talo vaipu vedadaniki vellaru. Ee varshamlo ekkadundo teliyatam ledu. Meerem bayapadakandi. Ee anada sharanalayanku vera paathasalaku vellutundi. Varsham vastundi kada aagipoyi untundi. Meerintiki velandi, nenu velli teesukostanu. Alage baagundi. I'm going to go to the house. Thank you.
ఇంకో 4 పిడుగులు పడితే బాగుండు. సారీ. అయ్యో పర్వాలేదండి. పిల్లల కారు మీదకి రాళ్ళు విసరడం. అరే మీరు నా కారు? కారు మబ్బులు కురిసేవాన. మా వాడితో మీరు, కారులో ఈ సారు. ఈ టాపిక్స్ గురించి తర్వాత మాట్లాడుకుందాం, ముందు కారెక్కండి. ఈ వర్షం ఇప్పుడే తగ్గదండి, రండి కారెక్కండి. కమాన్ రండి. ఈడి కొట్టకూడని చోట సీమ కుట్టినట్టుంది, తెగ ఊగిపోతున్నాడు. కమ్ రండి ధర్మగారు. రండి. హాయ్ వస్తున్నామండి. బాగా తడిసినట్లున్నారే. వాన్లో తడవకు ఎండుతారా? నేను అడిగింది మీ గురించి కాదు, తనకి హెల్ప్ చేద్దాం. ఇదిగో టవల్ తీసుకుని తుడుచుకోండి, జలుబు చేస్తుంది. ఈ టవల్ ఎక్కడిది? మీరు తడిచుంటారని డౌట్ వచ్చింది. ఉడుకు ఎవరన్నా తీసుకొచ్చి ఇస్తారు, అందులో గొప్ప ఏముంది? అందుకే తడిచి మీ తల తుడుచుకుంటారని టవల్ తీసుకొచ్చు. అయ్యో జలుబు చేసినట్టుంది. వన్ సెకండ్, ఇదిగో విక్స్ తీసుకోండి. సాంబ్రాన్ కూడా తేవాల్సింది, అందుబాటులో ఉంటే అది కూడా తెచ్చేవాడి. ఏంటమ్మా ఇంత లేట్ అయింది? కార్ ట్రబుల్ ఇచ్చింది, అదృష్టం బాగుండి వీళ్ళు వచ్చారు కాబట్టి సరిపోయింది. లేకపోతే రాత్రంతా కార్ దగ్గరే గడపాల్సి వచ్చేది. నా కార్ కూడా పాపం గుప్తా గారే రిపేర్ చేసి తెచ్చారు. ఒక్క కారేంటి, అవసరమైతే సొట్టలు పడ్డ చెంబులు ఇందులు కూడా బాగా చేస్తాడు. ఏదో మా వాడి అభిమానం. ఏమైనా ఏ ఆడపిల్లైనా పెళ్లి చేసుకోవాలనుకుంటే గుప్తా గారు లాంటి వారినే చేసుకోవాలనుకుంటుంది. అడగకుండానే అన్ని అవసరాలు తీర్చేస్తారు. ఏదో మీ అభిమానం. బయలుదేరుదామా? ఎస్ రెడీ, వస్తామండి. మంచిదండి. నువ్వెందుకు వచ్చావు? నా పని నేను చేయడానికి. ఏంటి నీ పని? నువ్వు ప్రేమించి తాళి కట్టాలనుకుంటున్నావు, నేను నమ్మించి రుద్రాక్ష తీయించాలనుకుంటున్నాను. అది నీ వల్ల కాని పని అని నీ అభిప్రాయం? తీయించి తీరతాను. అయితే నీకు నాకు యుద్ధము తప్పదు. రామాంజనేయులకి కృష్ణార్జునులకే తప్పలేదు యుద్ధం, మనవెంత? ఓ నన్నే ఓడించగలననుకుంటున్నావా? నా కర్తవ్యాన్ని గెలిపించగలననుకుంటున్నాను. సరే చూసేదము. చూసుకో. నువ్వు ఐశ్వర్య కాస్తంత దగ్గరయ్యేసరికి మధ్యలో దూరి మాయ చేసి మిమ్మల్ని ఇద్దరిని విడదీయాలని చూస్తున్నాడు. వదలకూడదు, నీ ప్రేమకు అతను అడ్డొస్తున్నాడు. అతని ప్రేమను నువ్వు అడ్డుకోవాలి. అదే పొరపాటు. అవివేకిని వివేకంతోనే కొట్టాలి. గుప్త వైజయంతిని ప్రేమించాలి. అతనికి ప్రేమంటే ఏంటో తెలియాలి. అప్పుడే అతను నా ప్రేమను గౌరవిస్తాడు. ఇదేంటి అతను సడన్గా మనిషిలాగా ఆలోచిస్తున్నాడు? అల్లం చట్నీయా, బెల్లం వేసావా? లేదు, ఎలకల మంది వేసా. మా ఆవిడకి చాలా ఇష్టం, దానికి కొంచెం ఎక్కువే. కర్మ, ఈ చెవిటి మాలకలతో చచ్చిపోతున్నాను. నమస్కారం అండి. రా బాబు రా, కూర్చో. సరిగ్గా టిఫిన్ టైంకి వచ్చాడు, రేపటి నుంచి భోజనం టైంకి వస్తాడు. బ్యాచిలర్స్తో ఇదే గొడవ. బాబాయ్ మీతో ఒక విషయం మాట్లాడాలి. ఏమండి, అబ్బాయి మొహమాట పడుతున్నట్టున్నాడు, ఇంకో ఇడ్లీ కావాలంటే వెయ్యండి. పెళ్ళిడికి వచ్చిన కూతుర్ని ఇంట్లో పెట్టుకుని అల్లం చట్నీలో బెల్లం కలుపుకుని తింటే ఎలా? సంబంధాలు చూడరా? అవును, ఎన్ని గ్రైండర్లు ఉన్నా అవన్నీ వేస్ట్, రోటి పచ్చడి రుచి వాటికి రాదు. కరమరా బాబు, ఈ చెవిటి మేడలతో చచ్చిపోతున్నావు. ఏంటి బాబు నీలో నువ్వే మాట్లాడుకుంటున్నావు, మా దగ్గర మొహమాటం ఎందుకు? విషయం ఏంటో చెప్పేయ్. అమ్మాయి పెళ్లి విషయం అండి, పెళ్లి పెళ్లి. మా పెళ్ళా పాతికేళ్ళైంది అయ్యి, అన్యోన్యత ఇంకా పోలేదు. చిల్లిపి. అర్థమైంది,
నువ్వు పెళ్లి చేసుకోబోతున్నావు, చాలా సంతోషం. ఓరి మీ ఇద్దరి చెవుల్లో సోలం పెట్టి తిప్ప, నాకీ తిప్పలేంట్రా? పొద్దున్నుంచి ఫుడ్తో పాటు బ్రెయిన్ కూడా తినేస్తున్నారు. ఇప్పుడు పెళ్లి నాకు కాదు, మీ అమ్మాయికి, మా గుప్తాకి చేయాలి. ఏంటి, నీ పెళ్లి మేము దగ్గరండి జరిపించాలా? దానికి ఇంత మొహమాటం ఎందుకు బాబు? కట్నం 10 లక్షలు కావాలట. ఆ బ్రహ్మదేవుడు ఇద్దరు చెవులో శేషం పోసి పూజ చేసినట్టున్నాడు. మొహమాట పడకు బాబు, ఇంకా ఏమన్నా ఉంటే అడుగు. ఏమిటో ఆలోచిస్తున్నావు? ఇప్పుడు మీ ఇద్దరు గొంతు పిసికి మిమ్మల్ని పూడ్చాలా కాల్చాలా అని ఆలోచిస్తున్నాను. ఇష్టమైతే అదే చెయ్యి, ఉంగరాలు మార్చుకుంటే ఏమిటి, తాడి కడితే ఏమిటి, ఏదైనా పెళ్ళే. ఇదిగో నువ్వేం టెన్షన్ పడకో, ముందు అలాగే ఉంటుంది, తర్వాత అలవాటు పడిపోతావు. మా ఇద్దరిని చూడు. ఓరి నాయనో, మీ చిలకలకి పిచ్చుకలకి ఒక నమస్కారం. నేను చెప్పేది అర్థం చేసుకోండి. మీ అమ్మాయి పెళ్ళి అసాధ్యం కోలా. పెళ్ళి అన్నాక బ్యాండ్ మేళం లేకుండా ఉంటుందా? నేను అరేంజ్ చేస్తాను కదా. పనిలో పని, మా అమ్మాయికి కూడా ఓ మంచి సంబంధం చూడు బాబు. ఆ మంగళవాద్యాలు మా చెవుల్లో మారుమ్రోగుతుంటే వినాలని ఆశగా ఉంది. ఇక నా వల్ల కాదు, మిమ్మల్ని ముక్కలు ముక్కలుగా నరికి సలసలా కాగే నూనెలో వేయించాలి. పైకి రండి చెప్తా. ఏమిటి, పెళ్ళయ్యాక హనీమూన్కి విమానంలో వెళ్తావా? దానికేం భాగ్యం, పాపం వెనక ముందు ఎవరూ లేరు, అన్నిటికీ మన మీదే ఆధారపడ్డాడు. అలాగే రెండు పెళ్ళిళ్ళు ఒకేసారి చేసేద్దాం. ఇప్పుడా.